ముందు చేతికి తగలొద్దాడు పక్క ఉంది బ్లాక్ ఉంది అక్కడే బండికి యాక్టివ్ ఆకి లాక్ ది హోల్ క్లోజ్ చేసేది సౌండ్ ఉప్పలపాడు పక్షుల కేంద్రం గాయ్స్ అయ్యా వాళ్ళ ఆవిడ దగ్గరికి వెళ్ళిపోయింది నేను చెప్పా రేపే చూడండి ఒకసారి అక్క ఇటు ఇటు నేను తీస్తున్నాడు వీడియో తీస్తున్నాడు దానికి ఆడియో యాడ్ చేస్తాను మోనీష్ యూట్యూబ్ ఛానల్లో పోస్ట్ మన ప్రేక్షకులకు ఒకసారి హాయ్ చెప్పు నాయన అలిగాడు మోని వెయిట్ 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 ఓకే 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 सेंटर కావాలన్నా వస్తున్నాడు ఉప్పలపాడు పక్షుల కేంద్రంలో ప్రతి సంవత్సరం కూడా ఈ విధంగా పక్షులు ఇక్కడికి వస్తాయి. పైకమ్మా డాడీ మమ్మీ ఏది డాడీ ఇంకోటి ఏది అబ్బో ఏడున్నాయిగా ఇదిగో వావ్ రండి पकड़ पक मैं जाना कहना भाई उन्हें